자, 아 근데 그 이상한 그 양말 좀비 귀신 그 거기까지는 아니다 이거. 아, 근데 내 목소리가, 아, 이거 팬인 줄 알았네. 인정팬이 스킨 꼬라지. 가자. 일단 뭐 귀신 안 나온 데까지 내가 다 길 알고 있다. 아 이 새끼 개 빠르네. 진짜 스킨 나보다 심하다 니네. 기다려봐, 우리 막 깜짝이야보다. 오케이. 여기는 막 이상한 거 튀어나오니? 이 먼저 가셈. 나 족밥이지. 이거 진짜. 아니 상훈이 니 그때 그 귀신 어떻게 생겼다고 했지? 빨리 온나? 이 새끼 어디가? 아 뭐야? 당신이야? 어쩌라고? 이거 귀신 뭐 어떻게 생겼다고 했지? 양말? 몰라. 좀비 귀신 볼까요? 나는 너무 놀라서 기억이 안 나. 이제부터 네가 먼저 가. 아니 여기까지 안 나오는 거 알잖아 상희야. 이 다음에 여기 들어와 여기 들어와. 여기서 뭐 하나 튀어나왔었는데 아닌가? 아니야. 나 튀어나왔다 이거. 훈이 이제 앞장서야지 한번 나와줘야지. 얘가 딱 보세요. 여기 한 개 나오고. 사실 구라야. 브라임. 여기서 귀신 나옴. 같이 가자고. 뭐야? 씨발. 상훈 좀비한테 뜯어 먹힌다. 아니 이제부터 네가 좀 써셈. 저번에 이쪽으로 와서 우리 뒤질 뻔했지 저번에 이쪽. 아 근데 뒤에서 오면 어떡해. 우리 저번에 이쪽으로 가서 뒤질 뻔했다 이거. 아니야. 빨리 앞장서셈. 아 따라온나 이겨도 같이 뒤지는 거야. 우리 저번에 여기까지 하고 김성원 이쪽으로 갔는데 바로 니 귀신처 만났다 이거. 아니야 몰라도 그게 아니 난 기억나. 온나 아니 랜덤인지 아닌지 몰라. 이쪽으로 왔다가 바로 앞에 귀신 섞고 아이템 또 존나 연타 했다 이거. 나 원신하면 안 돼, 그냥. 야, 우리 다 끄고 원신하실? 저분이 가세요, 빨리. 안 나오는데. 안 나오네? 근데 이거 화면 왜 이렇게 빨개졌냐? 전등이잖아, 전등. 아 야, 이거 못 열냐? 좋다. 저분이 가슴. 라이트 한거 나오면 바로 끌 거임. 아니, 진짜, 나 무서워서 자동으로 나간다니까. 아예, 그냥 원신하실? 아니? 언제 살려주세요. 여기, 우리 왔던 길이잖아. 뭐야 여기 왔던 길인데? 잘 있어, 얘들아. 난 안 갈래. 뒤질래. 따라와라. 야, 어디 갔어? 정리야, 같이 가. 어디 갔어? 아 여기 뭐 있을 것 같은데. 카메라가 한번 가봐야지. 야, 가셈. 아 카메라가 한번 카메라. 뭐야 이제 높다. 야, 여기 있는 거 아니야? 문 열린다. 아니 개새끼야 눌렀잖아. 다시 열어봐. 하지마. 하자.
해봐. 아, 아, 좋아. 야, 계속하면 귀신 나오는 거 아니야? 아, 왜 내가 계속 앞장인데? 우리 동무 있는데. 어! 이제 김성원 이제 니가 가세. 아, 싫음. 니가 가라고. 니가 가라고. 여기 동문이네. 뭔데? 야, 야, 뭔데? 아, 나 원시다로 가야. 너 원시다로 가. 무섭다! 야, 살려서. 아니, 진행 좀 해야 될 거 아니야, 이씨. 아니, 진행 충분히 했다고. 이실래. 아, 야, 또 가면 이제 죽음. 오른쪽으로 가세요. 거기서, 그쪽으로 가봐. 뭐야? 존나 못생겼다. 임종민이다. 김성원이네. 임종민이다. 야, 잠시만, 저쪽 아까 문 있었다. 그쪽으로 가. 여기. 여보세요? 빨리. 하세요. 아무 소리가 안 들리는데. 다시 해보세요. 뭐야? 해보세요, 다시. 다시 해보세요. 안 된다니까, 진짜. 아니, 나 아니, 하면. 진짜 안 된다고, 니가 해보세요. 형님 해보세요, 형님. 아니, 둘 다 지금 구라치는 거 아니에요? 아니, 진짜 안 된다고, 니가 쳐 해봐. 아, 내가 앞에 있을 테니까 니가 뒤에서 해보세요. 네. 맞네. 아이씨, 개쩔었네. 자, 갑자기 에리스 뒤에서 나오는 거 아니야? 아, 씨발. 빨리 가세요. 야, 이거 열고 바로 풀 거다. 된다. 가지 말자. 이 새끼야, 니 닫을라 했지. 뭐 개소리 내가 제일 뒤에 있었는데. 야, 김성원, 니 내 옆에서, 야, 뭐야? 같이 가. 들어가. 들어가. 같이. 빨리. 뒤질래? 없네? 야! 아! 존나 재밌네. 야, 이상원. 진짜 원신에서 역해만 쳤으면 됩니다. 아, 왜 못 닫아? 문 열어봐. 성원아, 와라. 들어오라고. 잘했어. 아무것도 안 보이네. 뭐야, 여기 길 있다. 보자. 여기 또 길 있네. 뭐야 저거? 의자. 야, 잠깐만, 여기 그거 있는 거 아니야? 씨! 저기! 잠시만. 야, 일로 와봐. 아니, 일로 와보라고. 싫어. 아니, 옷장이 있었는데, 우리 찾아보고 있었는데.
언님 어디감? 언님 어디감? 아이, 여기 오잖아. 여기 보이냐? 이 새끼, 이 새끼. 어. 동민이 가까이 키스해, 우선 키스 가게. 없었다. 죽었다. 아, 진짜. 야, 그다 여기 귀신 나온다고, 무조건. 씨발 새끼들아! 이 새끼들아! 뭐 깔고 있는데? 어이. 하라고! 빨리 직진, 눈 감고 직진. 아니 왜 계속 나만 앞장쓰는데? 아, 하지마. 아 진짜 김상원 없냐? 아니, 난 하기 싫은데 억지로 온 거라고. 네가 한다. 아, 그럼 나가, 어? 아니다, 원신하다가 진짜. 아, 이 새끼. 다시 뒤로 가볼래, 그러면? 여기는 맞는 것 같은데. 아 좀 와. 아이고. 야 내가 봤다. 나 여기서 이거 튀어나온디 이제 여기서. 그러니까. 했었거든. 훈이 일로 와. 씨발 뭐야? 아닌가? 뭐야 이거? 아니 좀 이제 니들이 앞장서. 아, 엿먹어. 어, 보이냐? 없네. 야, 우리 방금이랑 맥 구조가 똑같은데. 동민이 맞지? 야, 아니야. 야, 뭐야 저기 뭐 있었는데 또 사라졌다. 여기 또 무슨 서 있었거든. 막 기큰. 뭐야? 인종 부르는 거 있는데. 일로 보세요. 진짜 여기까지 나 혼자 쳐오고 진짜. 아, 하지마. 아 뭐야 이거 빌보드 입력한 거 있는데. 엿먹자. 이거 비밀번호 입력해야 되는데. 유튜브 좀 보고 올게요. 비밀번호 5910. 왜 안 되면 이거 현관문 비밀번호 국룰인데. 아 유튜브 좀 보고 올게요. 안 돼. 혹시사? 아니 일본어로 돼 있다고 니가 쳐보셈. 아니, 이거 일본어가 아니라 한자잖아, 병신아. 아니, 한자하고 일본어랑 섞여 있잖아. 구는 9구고, 4는 네스하고, 그렇네? 저거 2개 빼고 근데 일본어는. 이거 수학 문제 있던데. 네스하고 9구 저거 빼고 다 일본어임. 아까 보니까 수학 문제 있던데. 뭐야? 왜? 이거 다이니까 뭐, 썼는데 오브젝트, 뭐시. 오브젝트 서치 폴더 코드 니어 원 오브 더 콤비니트인가? 아니 세빈트 읽을 수 있는데 뭐라 하는지 모르겠다. 여기 말고 막 바닥 물로 다 가득 차 있는 곳 가야 되는데 여기. 아, 거기 귀신 있잖아. 아니 거기까지는 없음. 내가 봤어. 아니, 내가 봤어. 내가 봤다고. 여기로 가는 거 아니야, 저거 부서진 거. 몰라. 씨. 존나 어렵네. 씨발. 여기 어디로 가는 거야?
아, 여기 있구나. 여기 아니잖아. 아, 여기 있다, 여기 있다, 여기 있다. 야, 이거, 찾았다, 찾았다. 기다려봐, 야, 이거 어떻게 외우냐. 야, 비켜봐, 비켜봐. 진짜 찍을게. 오케이, 가자. 야, 근데 가는 길에 귀신 나오는 거 아니겠지? 나오겠냐? 이쪽 아니다, 이쪽 아니다. 여기. 내가 잡을게. 여기 아니잖아. 뭐, 여기, 아, 이쪽. 거기 아닌데. 맞네. 여기 나온대. 나 길을 다 기억하고 있단 말이지. 예상됩니다. 아, 예상됩니다. 내가 말 포트. 주차시 어딨지? 기다려봐. 예상됩니다. 자, 이거 내가 버스 다 해주는 거다. 내가 길도 찾고, 수가 내가 앞장도 봤어. 일본어도 내가 찾고, 진짜. 보자. 이거. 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 중기보로 바로 올라간다는데. 됐다. 야, 여기 그거 아니냐? 여기 바로 있다, 바로. 이거 먹었다. 바로 생겼는데 나 안 먹었지, 뭐 먹었다. 이건나. 바로 들고 뭐 하게, 근데. 이거 부숴야지, 나무 판자. 영민이가. 이- 다른 길인데. 아니구나. 어디가? 이거 진짜 존나 지렁이 같이 생긴 새끼 팔 존나 여러 개 달리네. 나랑 싸우는 것도 있던데. 여기 아니잖아. 나올래. 그러니까, 공항. 싸울래. 이공에 빠졌다. 아, 왜. 아, 뭐야. 아! 아! 와! 아! 씨발, 깜짝아. 아니, 정민이. 내가 집어서 놀랬음. 아니, 딱 여기 있었는데 여기 귀신 나고 니 저기 갇혔었음. 방금 니 뒤에 보자마자 그거 봤지? 아이씨. 니가 말 안 했으면 난 그냥 갔어. 내 비명소리 듣고 봤지? 어. 아, 진짜. 이게 다음이다, 다음. 아, 이래? 나 별로 안 무서운 거 같지, 근데. 되게 무섭다. 홈프에 됩니다. 주변에 있다, 주변에. 저기 있다, 저기. 아니, 저 물, 이거 귀신 있다, 이거. 야, 딱 여기까지 나와, 여기까지 나와. 더 나와, 더 나와, 더 나와. 빨리 뭐함. 아니, 가면 이 새끼 문 닫을 거잖아. 이거 봐라. 아이, 따라. 일로와, 일로와, 일로와. 아, 온나, 아! 진짜. 나 나간다, 나 원신한다, 원신. 씨발, 뭐야. 이집에 누가 있어? 아니, 나 있는데, 너 없나? 나 있는데 문 닫으면 진짜 바로 원신하러 감. 니가 문다 쳐닫지 마세요, 나 진짜. 아, 그럼 니 끄세요, 니 끄는 거 상관없음. 나 문 닫히는 순간 RTP 부른다. 오케이. 아, 밀망아! 아, 개새끼. 아니, 얘랑 좀 깨야 유튜브 갖고 나올 거 아니야, 형이야. 아니, 못 깬다니까. 뭘 못 깨, 씨. 일찍 맵 별로반도 못 샀잖아. 아, 심장 소리 뭔데? 아! 아니, 진짜. 이 카메라. 사람 계속 소리 지르니까 나도 놀라잖아. 아, 장이야, 문 좀 닫지 마. 아니, 진짜 너무 무섭다고, 이거.
빨리 절로 가봐. 동민아 절로 가자. 빨리 가세요. 승리의 정수리 냄새를 맡으니. 씨발, 뒤에서 나온 거 아니겠지? 빨리 뒤에서. 뭔데? 왜, 뭔데? 야, 가자! 남스터 김병지 한 번 더 찍는 거야. 여기 길 있다, 길. 아, 안 갈래. 아, 가면서 김병지 찍자. 왜, 신놈아! 왜, 개새끼야! 아니, 왜 나 버리고 도망가냐고, 이 새끼들아. 아이. 아! 아! 아, 아! 아니야, 나 진짜 한 번 더 하면 운전하러 간다. 아, 진짜. 빨리 가세요. 앞장서, 개새끼야! 못 먹어. 뭐 만드는 년. 여기 거기잖아. 야, 비번 또 찾아야 되는 거 아니야? 아, 이거 맞아. 이거 그거 비번 쫓아야 되는 거 맞음. 아! 야, 정민아, 아니, 근데, 야, 거기 귀신 있잖아, 또. 그거 먹겠니? 공포 게임인데. 아니, 지훈님 먼저 가자. 카메라. 야, 양심 아니, 뒤졌네. 카메라. 내가 무서워서 그러는 거 아니라. 김정은 니 그거 아니야, 씨발. 아 왔던 길인데 왜 못 가겠냐? 아니, 김정은 진짜 바로까지 쳐들고 우린 랜턴 들고 불러 지져야 되는데 이 새끼 대가리 깨면 그냥 끝이잖아. 여기잖아. 아, 야, 이거 비밀번호 위치가 이거 뭐지? 일단 밀러 들어오세요. 비밀번호 아까 전에 찾았던 곳에서 찾으면 되지 않을까? 그러니까. 거기 또 있을 것 같은데. 아, 근데 거기 수학 문제 있던데. 나 수학 못 푸는데. 나 김땡땡 유튜브 보고 하는데 거기 수학 문제 있던데. 김땡땡, 김상원. 김상원. 야, 문 열어, 뭐해. 우리 도주경로를 막으면 안 돼. 도주경로다. 옷장 봐봐, 옷장. 나. 여기서 찾아야지. 이번 네가 들어가자. 이 새끼 언제까지 버스 쳐받을 거임? 이 새끼 진짜 뭘 해도 될 놈이야 진짜. 왜 또 소리 안 들리는데 무섭게. 이가잖아. 미친나 너 알테프 누른다. 빨리 가. 알테프 누른다. 흥이 나와 안 보여. 눌러. 야, 여기 길 있는데. 그럼 뭐 홍길동이니? 아니, 정민아, 여기 길 있는데. 여자 조용히 해봐. 뭐 샤사삭거리는 소리 들렸어. 그거 말고 개새끼야. 여기 없는데. 그럼 또 다른 곳 가야 되나? 아, 저기 그거 있잖아. 또 뭐? 아니, 근데 니 스킨보단 안 무섭다 진짜. 귀신이. 오른쪽으로 가야지.
있는데. 저기 있다, 수학 문제. 빨리 가세요. 스파. 개새끼야. 야. 나 F 누른다. 야! 아! 니가 나갔냐? 아니 이거 자전거 다침. 아니 다 들어왔어야지 뭐한대. 아 진짜. 이렇게 컨텐츠가 망했죠. 컨텐츠 폭망. 니들끼리 깨서 난 뒤졌다. 뒤에 선생님 뒤에 불안돼. 씨, 나 안 나갈걸. 야 난 계속 버텼는데 왜 그럼 피지네, 진짜. 아니 내가 너무 무서웠으면 둘이나 쳐버리겠지. 진짜, 니 새끼는 버스 받아서 챌린저도 갈 놈이다. 아니면 이제 나 그렇게 버스를 잘 쳐봤는데. 님 이제 나가실? 컨텐츠 폭망. 야, 이거 1편으로 찍고 그냥 2편 찍어. 절대 못해, 씨발. 콘텐츠 원신 거고 원신. 원신이 좀 작작하셈, 진짜. 이렇게만 쓰는 놈이. 원신 초딩한테 버스를 받아봤다고. 뭘 초대한테 버스를 받아. 아 그렇게. 아 진짜. 아니 이 표현 찍지 마셈.